땡기 땡기 도 alot 가위미 와 뭐요? 너무한거아니야? 무슨 собствен 노래야? 안vious 너무 오래됐어 미안 선물인가요? 너무 감사해요 짜잔! 뭐야? 지효 유지비? 이거 내가 쓴 거 같은데? 이거 뭔지 알아요? 지효씨? 이거 뭔지 알아요? 이 이모티콘? 이거 내가 그때 만든 건가? 모르겠어 이거 너가 나 TTT에서 유지비 만들 때 그치? 만들어준 거지? 이거 내가 따라 그린 거야 너가 그린 거야? 언제 그려? 나 내가 쓴 줄 진짜 두근두근